PFC입니다. 곤지연 단독주택 FF 판넬 120기 외벽 시공 현장입니다. FF 판넬 외벽 시공 후 미장 작업을 완료했습니다. 건축물의 좌측, 우측 회면, 후면 모두 촬영을 했으니 참고하셨으면 합니다. 경량 철골조의 저희 FF 판넬로 시공했을 뿐인데 콘크리트 건물처럼 보이지 않나요? 최근 외장 마감재로 선호하는 노출 콘크리트의 느낌도 많이 나는 현장입니다. 마감 전 콘크리트 미장을 하는 이유는 표면의 평탄화, 균열 보수, 방수 성능 향상, 마감 준비를 잘하기 위해서 많이들 하세요. 더 자세한 내용은 아래 관련 동영상을 보시면 상세한 내용을 확인하실 수 있습니다. 더 많은 건축 정보와 꿀팁은 구독과 좋아요 부탁드립니다.